รถดับอยู่เทิงโนน อยู่แยกหนองบัวขึ้นเขานะ บาดนี้ผมก็ด้วยว่าบ่อาศัยไผเนาะ ดับใครอยู่ มันดับแบบบ่มีหยังครับ ถ้ามีนี่ หลังจากนั้นผมก็เลยยู้มันลง ไหลลงมอครับ ไหลลงมอ เบรกติด พวงมาลัยล็อกครับ ผมบ่รู้สิเฮ็ดจั่งใด ผมก็เลยว่า โอ้ ซอยผมแหน่เด้อปู่เอ้ย ผมเอามือปล่อยพวงมาลัยตบลงข้างเบาะ มือไปถืกเบรกมือครับ ผมก็เลยดึงขึ้น จอดครับ บาดนี้ เยียบตกข้างทางครับ แต่ตกไปข้างทางก็บ่เท่าใดดอกครับ แต่ถ้ามันไหลไปตรงๆ นะครับ ถนนใหญ่อยู่ข้างหน้า รถพ่วงเต็มเลยครับ ผมว่าบ่ยั้งดอก ผมก็เลยพยายามเอารถไปฮอด มันไปฮอดโค้งพอดีครับ อันนี้ปากผมมันมีอันนี้ครับ ผมก็เลยมีบุคลิกแปลกๆ ครับ มันเคียงครับ หมอนัดผ่าเร็วๆ นี่แหละ แต่ว่ามันสิหลุดเลยเด้อครับ แต่ว่าก็สิให้หมอนัด ทีนี้ไปฮอดโค้ง รถพ่วงมาอย่างแฮงเลยครับ แต่ว่าเขาประคองรถเขาอ้อมผมไป แล้วเขาจอดเขาแล่นมา โอ้ เขาว่าเขามีความรู้สึกว่ามีหยังผิดปกติทางโค้งหน้า เขาก็เลยประคองรถ เห็นอีหลี นี่ก็คือบ่รู้นะครับ ว่าคือหยัง เขาก็เลยมาจอดคุยกัน ผมก็เลยขอบคุณนี่ เพิ่นก็ไป หลังจากนั้นผมก็เลยนั่งพิจารณาหลายเรื่อง อย่างนั้นนี่นี่ ผมก็เลย เมียก็เลยโทรหาเมียให้มารับ รถเสีย ก็ว่ามันสิทะเลาะกัน บ่ทะเลาะ นิ่ง ต่างคนต่างนิ่ง แปลกอยู่ ผมก็เลยขึ้นไปนอนบนรถเก๋ง พระผมพัดตกใส่พื้น ผมก็เลยว่า โอ้ย อิหยังเนาะ บัดนี้ก็ปวดหลัง ก็เลยมาบ้าน รถลงอย่างปกติ ตามคลิป ตามในเฟซครับ ผมก็ เหตุก็คือย้านเมีย ย้านเมีย เหลียวไปย้านเมีย แต่ว่าก็ห่วงฮัก แต่ว่าอยู่บ่ได้ ต้องไป จักสิไปไส ผมก็คิดเบิ่งแต่ผู้นั่นผู้นี้เป็นนั่นเป็นนี่ โอ้ กูเป็นคือเขาบ่ กูเป็นจั่งซั้นจั่งซี้บ่ แต่ว่าก็เอานี่ล่ะ ปู่สิ่งศักดิ์สิทธิ์ยึดเหนี่ยวจิตใจ ยึดเหนี่ยวจิตใจไว้ รู้ บ่รู้ รู้แต่ว่าคนว่าเสียสติประสาทบ้า ผมก็เห็นหลายๆ อย่าง ผมก็โทร บางอย่างผมก็โทรไป อาจสิอารมณ์ร้อน ใส่คำเว้าบ่ดีกับคนรู้จักหลายคน ไปสร้างศัตรูนะครับ บ่รู้ตัว เป็นหมู่กลายเป็นศัตรูเบิดเลย ผมก็อยากขอโทษเขาอยู่ เพราะว่าผมรู้เรื่องราวทุกอย่างแล้ว แต่ว่าถ้าบ่มีคนกลุ่มนี้ ผมก็คือสิบ่รู้จักหยัง ถ้าบ่มีคนรอบข้าง บ่มีไผ ผมอาจจะบ่รู้เรื่องนี้ก็ได้ แล้วเรื่องนี้มันเป็นเรื่องที่ส่งผลให้หลายๆ อย่าง ไปในทางที่สิสว่าง อาจสิเป็นเรื่องเหลือเชื่อ เรื่องบ่คาดฝัน แต่ว่าถ้าทุกคนตั้งสติคิดดีๆ ตัดความบ้าคลั่งหรือความโผงผางผมออก แล้วศึกษาเรื่องราวผมเบิ่ง ทุกคนสิเห็นเหตุผลบางอย่างว่ามันเกิดจากหยัง สิ่งที่เกิดกับผมกับครอบครัวผม หลังจากนั้นผมก็เลย มื้อวันที่ 5 นะครับ นั่นละมื้อที่เห็นความจริง หลังจากที่วันที่ 4 เนี่ย ผมเอิ้นว่า คนที่จิตคนนั้นตายไปแล้ว ตามที่เขาต้องการ ตามที่คนเฮ็ดมาต้องการว่าให้ผมตาย ผมไปเห็นความจริง คือมีหนวดในเฟซนะครับ ผมก็เลยขอพลังบุญบารมีสิ่งศักดิ์สิทธิ์ อยากฮู้อยากเห็น ขอเพิ่น บ่รู้ว่าเพิ่นให้บ่ แต่ว่าผมเปิดจับเฮ็ดทุกอย่าง ผมเห็นตัวอักษร ผมแปลแล้ว จักถืกบ่ถืก แต่ว่าผมว่ามันออกมาทำนองนี้ คือให้เมียเฮ็ดให้ผมเสียชีวิต มันสังเกตหนวด มันเป็นหนวดมหาเสน่ห์ ฮัก ฮักหลายหลาย หวง หึง เห็นเขาเฮ็ดหยังก็หึง เห็นเขาเปิดเฟซเปิดไลน์หึง ที่ไหนได้ ทั้งๆ ที่ผมบ่เคยเป็น หึง แล้วก็ถาม ถามแล้วผิดกันเด้ครับนะ ถาม พอผิดกันแล้ว เฮาก็สงสัย ยิ่งถามยิ่งผิด ยิ่งห่าง ยิ่ง นั่นยิ่งเป็น แต่ส่วนมากผมสิถูกโต้กลับมา ลักษณะคนเสียสติ เสียประสาท ติดสิ่งเสพติด ทำลายสมอง นี่แหละครับ สิ่งที่ผมสะดุดอีกคำหนึ่งก็คือสิ่งเสพติดที่เขาว่ากันนะ ซึ่งมันบ่มีเกี่ยวกับผม ผมต้องเลยไปศึกษาว่ามันคือหยัง คนคือเว้าอันเดียวกันเบิดทุกอย่าง คือมันบ่เห็นสิ่งที่ผมเป็นสิ่งที่ดีไป ผมไปศึกษาเรื่อง จนสุดท้าย ผมมาเห็นบางอย่างอีกครับ มันอยู่เต็มเฮือนผมทุกจุดทุกหม่อง ผมได้เคลียร์จัดการ นี่ผมก็อาศัยบุญบารมีสิ่งศักดิ์สิทธิ์คือเก่าครับ ผมบ่มีหยัง ผมอาศัยบุญบารมีเพิ่นอย่างเดียว ในการปฏิบัติทุกอย่าง ผมผ่านมา ผมผ่านมา เอาพระ เอาพระพุทธ พระธรรม พระสงฆ์นำหน้า แล้วก็ปู่พระนเรศวร แล้วก็ของทางต้นตระกูล วงศ์ตระกูล คุณพ่อ คุณแม่ ความดี ความงาม ทุกอย่าง ผมได้คำจำกัดความคำหนึ่ง คำว่าดีแค่ปากมา ผมนี่แหละครับ ดีแค่ปาก ผมมีความดีอยู่ ผมว่า ดีกว่าคนบ่กล้าเว้าว่าเจ้าของดี ผมกล้าบอกว่าผมดีแค่ปาก ดีเท่าเจ้าของมีนะ ต่ำสุดเลยเด้ครับเนี่ย แต่ก็เป็นความดีครับ ความดีอะ มันบ่มีสูงมีต่ำครับ มันส่ำกันเบิด ทุกชนชั้นวรรณะ ตั้งแต่ต่ำฮอดสูง ผู้ผีปีศาจ คนชั่วคนเลว คนติดคุกติดตาราง คนเป็นผู้ละระดับบุญบารมีหลาย ทุกคน ความดีเสมอกัน แต่ความดีนั่นต้องมีอีกอย่างหนึ่งครับ ก็คือสัจจะ สัจจะ สัจจะนี่เฮ็ดบ่ยากครับ เฮาคิด เฮาเว้า คิดนี่บ่เป็นหยังครับ แต่ว่าคิดก็ผิดเด้ เพราะว่าคนเฮามันสิมีสองแบบ มีโลกปัจจุบันกับจิตภายใน คนเฮานี่สิเก่งอยู่อย่างหนึ่งก็คือมีพลังจิต พลังจิตนี่ ผมเชื่อครับ ผมเห็นหลายๆ คนปฏิบัติ พลังจิตสามารถเชื่อมโยงหากันได้ พุ้น ไปภพภูมิทางหน้า ถอยหลังไปทุกหม่องทุกบ่อนได้เบิดครับ ผมเชื่อ ผมทดสอบหลายครั้งหลายหน ผมเชื่อครับ พลังนี่ พลังจิต บวกกับพลังธรรมชาติ บวกกับกฎธรรมชาติ ผมก็ไปศึกษากฎธรรมชาติอีกเด้ กฎของจักรวาลอีก คนส่วนมากสิลืมคำว่ากฎของจักรวาลครับ ผมไปเฮ็ดตารางวิเคราะห์สังเคราะห์มาแล้ว มันมีอันเดียวคือกันก็คือ หลักในความดี มีความดี มีสัจจะ ความดีคือมีสัจจะ แล้วก็มีความรักแบบไร้เงื่อนไข อันนี้คือคิดได้เองเลยครับ วิเคราะห์ออกมาแล้วมันตรงกันเป๊ะ สุดท้ายมันนั่งวิเคราะห์แตกออกมาอีกเลยครับ รักนี่ สัจจะ ความดี รักนี่มันเกี่ยวกับความเชื่อพร้อมเด้ มันแตกมาทั้งความเชื่อความหยังครับ รักนี่คือรักคนผู้คนรอบข้าง รักครอบครัว รักลูก รักหยัง ไร้เงื่อนไขนี่แหละครับ สมมุติก็คือรักเนี่ยครับ สิ่งศักดิ์สิทธิ์ทุกพระองค์ ทุกศาสนา ทุกภพภูมิ ทุกอย่าง แม้กระทั่งผู้ผีปีศาจ เจ้าที่บ้าน รัก นับถือ เชื่อ ต้องมีความเชื่อมั่น เชื่อ ผมเชื่อครับ ตอนนี้ผมเชื่อ เชื่อครับ เชื่อมั่น ผู้ใดสิว่าหยังก็ซ่าง ผมเชื่อ เพราะว่าในช่วงที่ผมลำบาก แทบสิบ่มีไผที่สิยืนข้างและเข้าใจ แต่ว่าผมอยู่ได้ก็ย้อนสิ่งศักดิ์สิทธิ์ ธรรมชาติ กฎต่างๆ ที่ผมเขียนออกมา หลายคนก็ว่าผมผิดปกติ ผมอยากให้ทุกคนเปิดใจไปเบิ่งดีๆ ครับ เปิดใจกว้างๆ แล้วอุปสรรคปัญหาต่างๆ สิบ่เข้ามาใกล้เลยครับ